హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ టెంపస్ వేను. రీసెంట్గా అయితే నేను ఐరన్ హిల్ మైక్రోబ్రెవరీ అండ్ రెస్టారెంట్కి అయితే వెళ్ళడం జరిగింది బెంగళూరు మారతాలిలో. చాలా ఎక్సలెంట్ బ్యూటిఫుల్గా డెఫినెట్లీ అయితే విజిట్ చేయండి. ఎవరైతే పార్ట్నర్ ఇలాగా మైక్రోబ్రెవరీ రెస్టారెంట్స్కి అయితే గోయర్స్ అయితే ఉన్నారో కంపల్సరీ అయితే విజిట్ చేసుకోవాల్సిన ప్లేసు. రెస్టారెంట్ అయితే టూ డివిజన్లో అయితే డివైడ్ చేసి ఉంది, ఇన్సైడ్ అండ్ అవుట్ సైడ్. ఇండోర్ అండ్ అవుట్డోర్. ఇండోర్ ఏమో టోటల్ 3-4 ఫ్లోర్స్ ఉంటాయి, కిడ్స్ ఫ్రెండ్లీ. అలాగే అవుట్డోర్ అయితే మాత్రం కిడ్స్ని అయితే అలౌ చేయరు, ఎందుకంటే అక్కడ స్మోకింగ్ జోన్ కూడా ఉంటుంది కాబట్టి, అందుకు కిడ్స్ ఆర్ నాట్ అలౌడ్. లోపల కూడా చాలా బాగుంటుంది, చాలా డీసెంట్గా ఉంటుంది. ఇండోర్లోనే బాల్కనీ ఏరియా ఉంటుంది, చాలా సూపర్గా ఉంటుంది. మనం ఇండోర్లో ఉండి అవుట్డోర్ రెండూ ఎంజాయ్ చేయాలనుకుంటే అది ఎక్సలెంట్గా ఉంటుంది. మంచి ఒక గార్డెను, వాటర్ పూల్ని చూసుకుంటూ అయితే ఎంజాయ్ చేయొచ్చు, బాగా చిల్ అయితే అవ్వచ్చు. ఇక ఫుడ్ విషయానికి వస్తే మాత్రం ఫుడ్ మాత్రం చాలా టేస్టీగా ఉంది. ఎక్సలెంట్ అయితే అని చెప్పను, బట్ బాగున్నాయి. వైడ్ వెరైటీ ఆఫ్ ఫుడ్స్ ఉన్నాయి. నాన్ వెజిటేరియన్ అండ్ ఫిష్ ఐటమ్స్లో అయితే ఇంకా చాలా ఉంటున్నాయి. డ్రింక్స్ కూడా వైడ్ వెరైటీస్, మాక్టైల్, కాక్టైల్, మనకి చాలా టైప్స్. మైక్రోబ్రెవరీ అక్కడే ఉంటుందంటే మీరు అర్థం చేసుకోండి, బ్రూడ్ డ్రింక్స్ కూడా అయితే ఆర్డర్ చేసుకోవచ్చు. అవుట్డోర్ ఎక్స్పీరియన్స్ అయితే ఇక్కడ చాలా సూపర్గా ఉంటుంది. చక్కగా పాండ్ పక్కన ఫిష్లను చూసుకుంటూ చిల్ అవ్వటం వేరు. కిడ్స్ లేకుండా లేదా ఫ్యామిలీతో ఏదైనా ప్రాబ్లం ఉంటుంది, ఇలాగ స్మోకింగ్ ప్రాబ్లం ఉంటుంది అనుకుంటే మాత్రం బయట కూర్చోండి, నిజంగా బాగా ఎంజాయ్ చేస్తారు. సో ఎవరైతే ఈ ప్లేస్ అయితే విజిట్ చేయలేదో ఒకసారి అయితే విజిట్ చేసేయండి. డ్రింక్స్ కాకపోయినా ఫుడ్ అయినా ఎంజాయ్ చేయొచ్చు. మీ యానివర్సరీలు కానీ ఏదైనా సెలబ్రేషన్స్ కానీ అయితే బాగా ఎంజాయ్ చేయొచ్చు ఇక్కడ. ఇంకొక సజెషన్ ఏంటంటే డెఫినెట్లీగా అయితే టేబుల్ బుకింగ్ ఈజ్ రికమెండెడ్. మెయిన్లీగా వీకెండ్స్ అయితే మాత్రం కంపల్సరీ టేబుల్ రిజర్వేషన్ అయితే చేసుకోండి, ఎందుకంటే వీకెండ్లో అయితే చాలా క్రౌడ్ ఉంటుంది.